새벽 종소리 365일 묵상. 시험을 만날 때 기쁘게 여기세요. 야고보서 1장 1절에서 4절. 이는 너희 믿음의 시련이 인내를 만들어내는 줄 너희가 알미라. 3절. 인생을 살아가면서 고난과 어려움이 없는 사람이 어디 있겠습니까? 그리스도인이라고 해서 인생의 고통으로부터 자유롭지는 못합니다. 아니, 어쩌면 그리스도인이기 때문에 힘든 일을 당할 때도 누군가에게 말하지 못하고 혼자서 고민할 때가 많이 있습니다. 우리는 이 고난을 나에게서 옮겨달라고 기도하지만 하나님의 뜻이 항상 나의 생각과 같은 것은 아닌 것 같습니다. 야고보는 세계에 흩어져 있는 그리스도인들에게 이렇게 말합니다. 여러 가지 시험을 만날 때 기쁘게 여기십시오. 이 말은 좀 심하다고 생각이 들 수 있습니다. 고난을 견딜 수는 있다고 해도 어떻게 기쁘게 여길 수 있겠습니까? 사람이 고난을 당할 때 기뻐할 수는 없는 것 아닙니까? 그런데 성경을 보면 사도들은 교회를 향해서 권면한 것이 아니라 자신들이 어려움 가운데서도 정말로 기쁘게 감당하는 것을 봅니다. 로마 감옥에서 편지를 쓰는 바울은 빌립보 교회를 향해서 자신이 기쁘다고 반복했고 초대교회 그리스도인들도 핍박과 고난을 기쁘게 여겼습니다. 바울은 자신에게 닥친 고난이 오히려 다른 사람을 위로하기 위한 하나님의 선물이라고 고백합니다. 나에게도 이런 믿음이 있다면 얼마나 좋을까요? 오늘 야고보의 말씀을 자세히 읽어보면 고난을 기쁘게 여기라는 이유가 나옵니다. 그것은 고난을 견디면 하나님이 나에게 인내라는 값진 선물을 주시기 때문입니다. 그리고 인내는 내가 인생을 살아가면서 온전하게 되고 부족함이 없도록 이끌어갑니다. 인내는 내가 갖고 싶다고 해서 가질 수 있는 것이 아닙니다. 인내는 내가 반복적으로 훈련해서 내 몸에 체득되는 것입니다. 인내는 바울에 의하면 우리의 성품을 바꾸는 힘을 가지고 있습니다. 오랫동안 나를 괴롭혀왔던 내 자신의 성품을 바꾸기 원한다면 오늘 하나님이 내게 주신 고난이란 선물을 감사하며 맞이합시다. 그래서 인내라는 값진 열매를 맺기를 원합니다. 이 세상에서 인내라는 선물로 맺을 수 있는 또 다른 열매가 너무나 많기 때문입니다. 주님, 오늘 나에게 어려움을 이길 수 있는 믿음을 주시고 인내의 열매를 맺는 하루가 되도록 인도하옵소서.